అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు సుజీ స్టోరీస్. ఇవాటి బ్లాగ్ వచ్చేసి నేను నా మోజ్ మనీతో వాషింగ్ మిషన్ తీసుకున్నాను. ఎస్, మీరు విన్నది నిజమే. మోజ్ మనీతో నేను వాషింగ్ మిషన్ కొన్నాను. నా బ్లాగ్ని కొత్తగా చూస్తున్న వాళ్ళందరూ సబ్స్క్రైబ్ చేసుకోండి. అండ్ బ్లాగ్స్ చూసి సబ్స్క్రైబ్ చేసుకోకుండా ఉంటున్నారు కొంతమంది. ప్లీజ్ మీరు కూడా వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. గంట కొట్టడం మాత్రం మర్చిపోకండి. అలా గంట కొట్టిన తర్వాత నేను వీడియో పోస్ట్ చేయగానే మీకు నా అప్డేట్స్ అన్నీ ఇలా వచ్చేస్తాయి. అండ్ ఇవాళ బ్లాగ్ ఏంటంటే, నేను మోజ్ మనీతో వాషింగ్ మిషన్ తీసుకున్నాను. మోజ్ మనీకి అంత అమౌంట్, మోజ్ మనీ అంత వస్తాయా, వాషింగ్ మిషన్ తీసుకునేంత వస్తాయా అని అనుకుంటున్నారా? ఎస్, వస్తాయి, తప్పకుండా వస్తాయి. బేసిక్గా మోజ్ అనేది ఒక సోషల్ మీడియా ప్లాట్ఫామ్. చిన్న చిన్న షార్ట్ వీడియోస్ చేసుకునే వాళ్ళకి, కంటెంట్ క్రియేటర్స్కి, కంటెంట్ వీడియోస్ చేసే వాళ్ళకి, అండ్ లిప్ సింక్ వీడియోస్ చేసే వాళ్ళకి, లైక్ దట్, అంటే షార్ట్ వీడియోస్ చేసుకునే వాళ్ళకి మోజ్ అనేది ఒక బెస్ట్ ప్లాట్ఫామ్ అని చెప్పొచ్చు. అంటే ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే, నేను దేనికి ప్రమోషన్ చేయట్లేదు, ఐదర్ మోజ్ మీడియాకి కానీ అండ్ నేను తీసుకున్న వాషింగ్ మిషన్ బ్రాండ్కి కానీ నేనేం ప్రమోషన్ చేయట్లేదు. ఈ బ్లాగ్ ఎందుకు చేస్తున్నా అంటే, నాకు వచ్చింది లాభం, అలానే మీకు కూడా యూస్ఫుల్ అవుతుంది. ఆ మనీ ఎంతో కొంత దేనికొక దానికి యూజ్ అవుతాయి అని నేను మీకు షేర్ చేసుకుందాం అనుకున్నాను. నా మోజ్ జర్నీ ఎలా జరిగిందంటే, టిక్ టాక్ అనేది బ్యాన్ అయిపోయింది. సో నా వీడియోస్ అన్నీ ఒక స్టోరేజ్ లాగా ఉండాలి అనుకుని నేను మోజ్ ప్లాట్ఫామ్ని యూజ్ చేసుకున్నాను. ఫస్ట్ ఆఫ్ ఆల్ చెప్పాలంటే, ఏ వీడియోస్ ఉన్నా నేను మోజ్లో పోస్ట్ చేసుకునేదాన్ని, ఏం చేసినా పోస్ట్ చేసుకునేదాన్ని. అయితే నేను నాకు ఫేమ్ రావాలని కానీ ఏం రావాలని కానీ చేయలేదు ఎప్పుడు వీడియోస్. నా సాటిస్ఫాక్షన్ కోసం నాకు నచ్చిన డైలాగ్స్ నేను మోజ్లో పోస్ట్ చేసేదాన్ని. అలా పోస్ట్ చేస్తుండగా నాకు ఫస్ట్ ఆఫ్ ఆల్ మోజ్ నుంచి జూలై 2022లో కాల్ వచ్చింది. మోజ్ వాళ్ళ నుంచి కాల్ వచ్చింది. లైక్ మేము మీలాగా ఇంత బాగా చేసే వాళ్ళందరికీ ఒక ప్రోగ్రామ్ అనేది ఇంట్రడ్యూస్ చేస్తున్నాం విత్ ఇన్ మోజ్ అని చెప్పారు. ఆ ప్రోగ్రామ్ ఏంటంటే MFC అనమాట, అంటే మోజ్ ఫర్ క్రియేటర్స్. లైక్ వాళ్ళు ఏం చెప్పారంటే, 3 months ఈ మోజ్ ఫర్ క్రియేటర్స్ అనేది మీకు ఉంటుంది, మేము మీకు కాంటాక్ట్లో ఉంటాము, ఏం చేయాలి అనేది మేము మీకు చెప్తా ఉంటామని చెప్పారు. సో అలా నేను MFCలో ప్రోగ్రాంలో ఉన్నాను. జూలై నుంచి వాళ్ళు నన్ను రీచ్ అయిన తర్వాత నుంచి విత్ ఇన్ ఫ్యూ డేస్లో వాళ్ళు మనకి మానిటైజేషన్ అనేది చేస్తారు. అంటే మానిటైజేషన్ అంటే ఏంటంటే, వాళ్ళు మనీ అనేది మనకి ఇవ్వడం స్టార్ట్ చేస్తారు. ఆ ప్రాసెస్ అనేది ఎలా జరుగుతుంది అంటే, ఎవ్రీ థర్స్డే, అంటే ఎవ్రీ వీక్ థర్స్డే మనకి మోజ్ అనేది మనీ అనేవి ఇస్తాయి. ఎలా అంటే, మనం పోస్ట్ చేసిన వీడియోస్కి వచ్చిన రీచ్ బట్టి మనకి మనీ అనేది వచ్చింది. ఆ మనీ అనేది ఎక్కడ వచ్చింది, అసలు ఎలా తీసుకుంటాం, మనకి ఎలా రీచ్ అవుతుంది అని అంటే, మనము మోజ్ వాళ్ళు మనకి, అంటే MFCకి సెలెక్ట్ అయిన క్యాండిడేట్స్కి మాత్రమే KYC అనేది జరిగిద్ది. కేవైసీ తెలుసు కదా, KYC అనేది జరిగిద్ది. అప్పుడు KYC జరిగినప్పుడు వాళ్ళు మనకి ఎవ్రీ వీక్ థర్స్డే ఏవైతే మనీ అనేవి మనకు వస్తున్నాయో ఒక ప్లేస్లో వాళ్ళు మనకి ఇండికేట్ చేస్తూ ఉంటారు. సో అండ్ సో మనీ మీరు రిసీవ్ చేసుకున్నారు, మీకు వ్యాలెట్లో వచ్చాయి అని చెప్తారనమాట. అలా నాకు జూలై నుంచి ఇప్పుడు దిస్ ఇస్ డిసెంబర్, సో జూన్ జూలై 6 months, కరెక్ట్గా 6 months నుంచి నాకు ఇప్పటి వరకు వచ్చిన మనీతో నేను వాషింగ్ మిషన్ తీసుకున్నాను. అంటే చెప్పొచ్చు, ఇప్పుడు నాకు ఇంతే వచ్చాయి, నాకంటే ఎక్కువ ఫాలోవర్స్ ఉన్న వాళ్ళకి ఇంకా ఎక్కువ వచ్చి ఉంటాయి మనీ. నేను అప్పటి నుంచి ఇప్పటి వరకు దగ్గర ఎప్పుడు మనీ అనేవి కంటిన్యూస్గా తీయలేదు, వాడుకోలేదు, అలానే ఉంచాను. మోజ్ వ్యాలెట్లో ఎప్పుడైతే మనకి వచ్చిన మనీ అయితే మోజ్ వ్యాలెట్లో ఉంటాయో అవి అలానే ఉంచేయచ్చు. మనం కావాలనుకున్నప్పుడు మన బ్యాంక్ అకౌంట్కి రిడీమ్ చేసుకోవచ్చు అనమాట. అప్పుడే మన బ్యాంక్ అకౌంట్కి వస్తాయి. అప్పుడు వరకు మోజ్ వ్యాలెట్లో అలానే ఉంటాయి మనీ. నేను జూలై నుండి ఇప్పుడు డిసెంబర్ వరకు ఎంత వచ్చాయో మనీ, ఆ మనీని నేను బ్యాంక్ అకౌంట్లోకి రిడీమ్ చేసుకుని అప్పుడు నేను మా మమ్మీకి వాషింగ్ మిషన్ అనేది గిఫ్ట్ ఇవ్వాలి అని నేను అనుకున్నాను. సో ఇలా కొన్ని క్వశ్చన్స్కి ఆన్సర్స్ వచ్చాయని నేను అనుకుంటున్నాను. చాలామంది
ఎలా అంటే ఈ వీడియోస్ వల్ల ఏం ప్రాఫిట్ ఉంటుంది, వేస్ట్ ఆఫ్ టైమ్, అలా రెడీ అవుతారు ఇలా రెడీ అవుతారు ఎందుకు చేస్తారో తెలియదు అని అనుకున్న వాళ్ళందరికీ ఇది ఆన్సర్ అవుతుంది. అండ్ కొంతమంది వీడియోస్ చేస్తూ కూడా ఏం లేదు ప్రాఫిట్ లేదు అని ఆగిపోయిన వాళ్ళకి అండ్ సాడ్గా ఫీల్ అవుతున్న వాళ్ళందరూ కూడా మోజ్ అనేది యూజ్ చేయండి. తప్పకుండా మీకు కొన్ని రోజుల తర్వాత వాళ్ళు రీచ్ అవుతారు. మీరు పోస్ట్ చేయగానే మీకు మనీ వచ్చేస్తాయని గ్యారంటీ లేదు. వాళ్ళు మీలో ఉన్న టాలెంట్ని రికగ్నైజ్ చేసి వాళ్ళంతటా వాళ్ళు మీకు రీచ్ అవుతారు. రీచ్ అయిన తర్వాత వాళ్ళు ఎంఎఫ్సిలోకి మిమ్మల్ని ఇంక్లూడ్ చేసుకుంటారు. అండ్ ఇంక్లూడ్ చేసుకున్న తర్వాత కొన్ని రోజులకి మీకు మానిటైజేషన్ అనేది స్టార్ట్ అవుతుంది. బట్ మోజ్లో అనేది మానిటైజేషన్ జరుగుతుంది, పక్కా జరుగుతుంది. సో వేరే ప్లాట్ఫామ్స్ గురించి నాకు తెలియదు, నేనైతే మోజ్ యూజ్ చేస్తున్నాను. మోజ్లో నాకు మనీ వచ్చాయి, నాలానే మీరు కూడా మనీ సంపాదించవచ్చు. క్రియేటివిటీగా చేయండి, సో మీకు కూడా మనీ అనేది స్టార్ట్ అవుతాయి, మానిటైజేషన్ అనేది స్టార్ట్ అవుతుంది. అండ్ నేను మా మమ్మీ కోసం ఏ వాషింగ్ మిషన్ తీసుకున్నాను అనేది మీరు కూడా చూద్దరు కానీ రండి. ఇలానే ఇంకా మోజ్ గురించి టిప్స్ కావాలి అన్నా, లేకపోతే మీకేమైనా యూస్ఫుల్ అవుతాయి ఇంకా చెప్పండి అనేవి మీకేమైనా డౌట్స్ ఉంటే కామెంట్స్లో పెట్టండి. అండ్ ఇలానే వీడియోస్ చేస్తూ ఏం రావట్లేదు అని ఫీల్ అవుతున్న వాళ్ళకి ఈ వీడియోని తప్పకుండా షేర్ చేయండి, వాళ్ళకి యూస్ఫుల్ అవుతుంది. వాషింగ్ మిషన్ తీసుకుందామన్నప్పటి నుంచి ఆన్లైనా ఆఫ్లైనా అని ప్రైస్ వేరియేషన్స్ చూసి ఏస్ట్రోనగర్లో ఉన్న విజయ్ సేల్స్లోకి నేను వచ్చానమాట. టైప్ ఆఫ్ వాషింగ్ మిషన్ తీసుకుంటే బెటర్, ఏది లాంగ్ టైం ఉంటుంది మంచిగా అని చెప్పి చాలా సెర్చ్ చేశాను నేను. చాలా బ్రాండ్స్ ఉన్నాయి, ఎల్జీ, శాంసంగ్ అండ్ బాష్. బట్ నేను బాష్లోనే చూద్దామని చెప్పి అనుకున్నాను. లక్కీగా నాకు కావాల్సినట్టుగా ఇక్కడైతే విజయ్ సేల్స్లో బాష్ బ్రాండ్ నచ్చింది. బ్రాండ్లో టాప్ లోడ్ వచ్చేసి స్టార్టింగ్ 24,000 నుంచి అండ్ ఫ్రంట్ లోడ్ వచ్చేసి స్టార్టింగ్ 35,000 నుంచి ఉంది. ఫ్రంట్ లోడ్లో వచ్చేసి ఏంటంటే 80% ఆఫ్ డ్రైయింగ్ అనేది మంచిగా ప్రాపర్గా అవుతుంది అనమాట. టాప్ లోడ్లో వచ్చేసి అలా కాదు, ఓన్లీ 70% అవుతుంది. కానీ మా రిక్వైర్మెంట్కి టాప్ లోడ్ అనేది సరిపోతుంది. నాకు యాష్ కలర్ చాలా నచ్చింది, ఇందులోనే మెరూన్ కలర్ కూడా ఉంది. కొంచెం యాష్ కలర్ కంటే మెరూన్ కలర్ కాస్ట్ అనేది ఎక్కువ అనమాట. అయినా కానీ నాకు యాష్ కలర్ కొంచెం క్లాసీగా అనిపించింది. ఇక్కడ మనము క్లోత్స్ ఏ టైప్ ఆఫ్ క్లోత్స్ వాష్ చేస్తున్నామో అనేది సెలెక్ట్ చేసుకోవచ్చు. దాన్ని బట్టి అది టైమింగ్ అనేది ప్రాపర్గా సెట్ చేసుకుని క్లోత్స్ అనేవి అదే వాష్ చేస్తుంది అనమాట. ఇక్కడ వచ్చేసి మనకి మోటార్ మీద 10 years వారంటీ ఉంది అండ్ హోల్ యూనిట్ మీద 2 years వారంటీ ఉంది. ఇంకా కావాలంటే ఎక్స్టెండ్ చేసుకోవచ్చు 2 yearsకి అని చెప్తే నేను 2 yearsకి ఇంకా ఎక్స్ట్రా వారంటీతో, అంటే వాళ్ళు 1950 పే చేయమన్నారు ఎక్స్ట్రా వారంటీ వచ్చిద్దని. సో పే చేశాను నేను. ఇది వచ్చేసి డిటర్జెంట్ ట్రే అనమాట. ఏదైనా డిటర్జెంట్ కానీ లిక్విడ్ పౌడర్ కానీ ఏదైనా మనం దానిలో వేస్తే ఆటోమేటిక్గా అదే వాష్ చేస్తుంది మన క్లోత్స్ అనేది. ఇది వచ్చేసి మనకి 70% ఆఫ్ డ్రైయింగ్ అనేది, క్లోత్స్ డ్రై అనేది చేస్తుంది అనమాట. దీని స్టోరేజ్ వచ్చేసి 7.5 kgs. ఈ వాషింగ్ మిషన్లో ఏంటంటే మనం హాట్ వాటర్ కనెక్షన్ కూడా ఇవ్వచ్చు. అంటే క్లోత్స్, బ్లాంకెట్స్ కానీ డోర్ కార్పెట్స్ కానీ అవి కూడా ఈజీగా వాష్ అవుతాయి అనమాట. రఫ్ అండ్ టఫ్ యూజ్ చేయొచ్చు. మనం బాష్ అంటేనే అట్లా బ్రాండెడ్ అనమాట. చాలా బాగుంటుంది వాషింగ్ మిషన్లో బాష్ కలెక్షన్ అనేది. అండ్ ఫైనల్లీ నాకు వచ్చిన మోజ్ మనీతో వాషింగ్ మిషన్ అనేది మమ్మీ గిఫ్ట్ ఇచ్చాను. అండ్ ఆ తర్వాత కొంచెం విజయ్ సేల్స్ని ఎక్స్ప్లోర్ చేద్దామని చెప్పి చూశాను. ఇక్కడ ఓన్లీ వాషింగ్ మిషన్ వైడ్ రేంజెస్లోనే కాదు, టీవీ అండ్ సెల్ ఫోన్స్ అండ్ ల్యాప్టాప్స్, వైఫై రూటర్స్ కానీ ఏమైనా కూడా చాలా చాలా బాగున్నాయి. ఇన్ కేస్ మీరు ఈసీఎల్కి దగ్గరలో కానీ దగ్గర ప్లేసెస్లో కానీ ఉంటే విజయ్ సేల్స్ అనేది విజిట్ చేయండి. నాకు కలెక్షన్ అనేది చాలా నచ్చింది విజయ్ సేల్స్లో. వాషింగ్ మిషన్స్ అనే మాత్రమే కాదు, ఏసీ కానీ అండ్ రెఫ్రిజిరేటర్స్ కానీ అన్నీ చాలా బాగున్నాయి. అండ్ ఇది మా చెల్లి చూసిందనమాట ఫోన్, తనకు చాలా చాలా ఇష్టము. సో తనకు అక్కడ చూసింది, నచ్చింది తనకి. ఇక్కడ ఫైనల్లీ నేను వాషింగ్ మిషన్ తీసుకున్న తర్వాత మొత్తం ఫార్మాలిటీస్ అన్ని కంప్లీట్ చేశాక హోమ్ అడ్రస్ వాళ్ళు ఇస్తే వాళ్ళే మనకి హోమ్ డెలివరీ చేస్తారు, ఫ్రీ హోమ్ డెలివరీ అనమాట. అండ్ వాళ్ళు వచ్చేసి ఏమన్నారంటే ఈరోజు మీరు పే చేసిన తర్వాత వితిన్ 24 hours మేము మీకు ప్రోడక్ట్ అనేది హోమ్ డెలివరీ చేస్తాము అండ్ 48 hours ఇన్స్టాలేషన్ ప్రాసెస్ అనేది మా పర్సన్ వచ్చి కంప్లీట్ చేస్తారని చెప్పారనమాట వాళ్ళు.
అండ్ వాళ్ళు చెప్పినట్టే విత్ ఇన్ 24 అవర్స్లో ప్రోడక్ట్ అనేది డెలివర్ చేశారు. అండ్ ఆల్సో ఆ పర్సన్ వచ్చి ఇన్స్టాలేషన్ ప్రాసెస్ అనేది కూడా మాకు ఎక్స్ప్లెయిన్ చేశారనమాట. సో ఎవ్రీథింగ్ ఈజ్ గుడ్. ఈ వ్లాగ్ మీకు యూస్ఫుల్ అవుతుందని నేను అనుకుంటున్నాను. అయితే మీరు చేయాల్సిన పని ఏంటి, ప్లీజ్ టు లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. గంట కొట్టడం మాత్రం మర్చిపోకండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, వ్లాగ్స్ చూసి వెళ్ళిపోకండి.